إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، المبعوث رحمة للعالمين، صلوات الله وسلامه وبركاته عليه وعلى آله وصحابته ومن تبعهم بإحسان إلى يوم الدين. أما بعد. އެންމެހާ ޙަމްދާ ޘަނާޔާ ތަޢުރީފެއް ޙައްޤުވެގެން ވަނީ އަޅަމެންގެ ވެރި، ކާއިނާތުގެ ވެރި، ރައްބުލް ޢާލަމީނަށް. އެކަލާނގެއީ ނެތުމުގެ ތެރެއިން މި ޢާލަމު އުފެއްދެވި ކަލާނގެ. އެންމެހާ މަޚްލޫޤެއް، އެންމެހާ އެއްޗެއް މިލްކުވެގެން ވަނީ އެކަލާނގެއަށް. ހުރިހާ އެއްޗެއް ހައްދަވާ، ގެންގުޅުއްވާ، ބަލަހައްޓަވާ ކަލާނގެއަކީ އެކަލާނގެ. އެކަލާނގެ އަމުރުފުޅުން މެނުވީ އެއްވެސް ކަމެއް ކައުނުގަ ނުހިނގާ. އެކަލާނގެ އިޒްނަފުޅުން ނޫނީ އެއްވެސް ކަމެއް މި ދުނިޔެމަތީގަ އަދި އެހެން ތަނެއްގަ ނުވާނެ. އެކަލާނގެ މެނުވީ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އިލާހަކު ނުވޭ. އެހެނީ އެކަލާނގެއީ ހުރިހާ ފަރާތެއް ހައްދަވާ ގެންގުޅުއްވާ ފަރާތަކީ. އެއީ އަލްޚާލިޤް، އުފައްދަވާ ފަރާތް. އަލްމާލިކް، މިލްކުވެރި ފަރާތް. އައްރާޒިޤް، ހުރިހާ އެއްޗަކަށް، ހުރިހާ މަޚްލޫޤުންނަށް ރިޒްޤު ދެއްވާ ފަރާތް. އަލްމުތަޞައްރިފް، ހުރިހާ ކަމެއް ތަދްބީރު ކުރައްވާ، ހިންގަވާ، ތަޞައްރުފް ކުރައްވާ ކަލާނގެ. އެކަލާނގެ މެނުވީ އަޅުކަން ވެވޭ ހުރިހާ ފަރާތްތަކަކީ ބާޠިލް ފަރާތްތަކެއް. އެކަލާނގެ މެނުވީ ބޯލަނބާ ކިޔަމަން ގަނެވޭ ހުރިހާ ފަރާތްތަކަކީ މަޚްލޫޤުން، ބާޠިލް ކަމެއް. އެކަލާނގެ އެކަނި އެއީ އަޅުކަމުގެ ޙައްޤުވެރި ފަރާތަކީ. އަދި އެކަލާނގެ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞަލަވާތުﷲި ވަސަލާމުހު ޢަލައިހި، އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. އެކަލޭގެފާނަކީ ރަޙްމަތުއް ލިލް ޢާލަމީން، ﷲ ތަބާރަކަ ވަތަޢާލާ ރަޙްމަތައް ލިލް ޢާލަމީން ކަމުގަ ފޮނުއްވި ކަލޭގެފާނު. އިންސީންނާ ޖިންނީންގެ ގާތަށް ކައުކުރެވުނު ރަސޫލާ، ދޮން މީހުންނާ ކަޅު މީހުންގެ ގާތަށް، ޢަރަބިންނާ ޢަޖަމީންގެ ރަސޫލާ. އެކަލޭގެފާނަކީ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ނަފްސު ދެކެ ލޯބިވާ ވަރަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން ދެކެ ލޯބިވެވަޑައިގެންނެވި ކަލޭގެފާނު. އެ މާތް ނަބިއްޔާޔަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރުމަކީ އަޅުގަނޑުމެން ކޮންމެ މުއުމިނެއްގެ މައްޗަށް ވާޖިބެއް. އެ މަތިވެރި ވާޖިބު އަދާ ކުރުމަށްފަހުގަ، އަޅުގަނޑުގެ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް ވަޞިއްޔަތް ކުރާނީ، ހަނދާންކޮށްދޭނީ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެންމެ ބޮޑަށް އެކަލާނގެ އަޅުތަކުންނަށް ކުރައްވާފަވާ ވަޞިއްޔަތް. އެއީ ތަޤްވާވެރިވުން. ولقد وصينا الذين أوتوا الكتاب من قبلكم وإياكم أن اتقوا الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްވެދިޔަ އުއްމަތްތަކަށާ ތިޔަބައިމީހުންނަށް، މި އުއްމަތުގެ އަހުލުވެރިންނަށް ކުރައްވާފަވާ އެންމެ ބޮޑު ވަޞިއްޔަތް، އެންމެ މަތިވެރި ވަޞިއްޔަތް އެއީ، أن اتقوا الله، ﷲ އަށް ތަޤްވާވެރިވުން. ﷲ އަށް ތަޤްވާވެރިވުން. ތިބާ ވީ ކޮންމެ ތަނެއްގަ، ތިބާ ކުރާ ކޮންމެ ކަމެއްގަ، ތިބާ ބުނާ ކޮންމެ ބަހެއްގަ، ތިބާ ޖެހިފައިވާ ކޮންމެ ޙާލަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވުން. ޢިލްމުވެރިން ވިދާޅުވަނީ، ޢަރަބި ބަހުގަ ތަޤްވާގެ މި ކަލިމާގެ މާނަޔަކީ ވަރަށް ފުޅާ އެއްޗެއް. ވަރަށް ގިނަ މާނަ އޭގެ ތެރަށް ވަންނަ އެއްޗެއް. ވަރަށް ގިނަ ބަޔަކަށް އޭގެ ޙަޤީޤަތް ނޭނގެ. ތަޤްވާވެރިވުމަކީ، ތިބާ އެންމެ ލޯބިވާ ފަރާތްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެދުން. ތިބާ އެންމެ ބޮޑަށް ލޯބިވާ ފަރާތްކަމުގަ އެކަލާނގެ ހެދުން. ތިބާގެ ވެރިފަރާތަކީ، ތިބާގެ މާލިކުވަންތަ، ޚާލިޤުވަންތަ، ރާޒިޤުވަންތަ ފަރާތަކީ އެކަލާނގެ ކަމުގަ ވާތީވެ، އެކަލާނގެ ތިބާ ހުރިހާ ކަމެއް ޚާލިޞް ކުރުން. އެކަލާނގެ ކޯފާޔާ ޢަޒާބު އެއަށްވުރެ ބޮޑު ހިއްޕެވުމެއް، އެއަށްވުރެ ވަކިން ބޮޑު ކޯފާއެއް ޢަޒާބެއް ދުނިޔެމަތީގަ ނުވަތަ އާޚިރަތުގަ ނުވާކަން ކަށަވަރުކުރުން. އެހެންވީމާ، އެކަލާނގެ އުރެދުންތަކާ ދުރުހެލިވުން. އެކަލާނގެ ފަޟްލާ ރަޙްމަތް، އެކަލާނގެ އޯގާވަންތަކަމާ، އެކަލާނގެ ނިޢުމަތަށްވުރެ ބޮޑު ނިޢުމަތެއް ދުނިޔެއަކު އާޚިރަތަކު ނުވޭ. އެހެންވީމަ އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުމަށް އަޅާ ދަހިވެތިވުން، އަދި އެކަލާނގެޔާ ކުއްތަން ވެވޭ ޢަމަލުތައް ކުރުން. އެހެންވީމަ ޢުލަމާއިން ވިދާޅުވެފަ ވަނީ، ތަޤްވާވެރިވުމަކީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ކޯފާ، އެކަލާނގެ ކޯފާޔާ ތިބާޔާ ދެމެދުގަ، އަޅާޔާ ދެމެދުގަ ނިވާ ފަތްގަނޑެއް، އައްޑަނައެއްކަމުގަ ހެދޭ އެއްޗެކޭ. އެއީ ތަޤްވާއެކޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒާބު، އެކަލާނގެ ކޯފާ ތިބާޔަށް އަތުވެދާނެތީވެ، އަދި އެކަލާނގެ ރުއްސެވުމާ އެކަލާނގެ ރުހިވޮޑިގަތުމުން ތިބާ މަޙްރޫމް ވެދާނެތީވެ، އެކަލާނގެ ރުއްސަވާ ކަންތައްތައް ކުރުމާ، އެކަލާނގެ ނަހީ ކުރައްވާފަވާ، އެކަލާނގެ ކޯފާ ވޮޑިގަންނަވާ ޢަމަލުތަކުން ދުރުހެލިވުމުގެ އައްޑަނައެއް، އެފަދަ ނިވާ ފަތްގަނޑެއް ތިބާޔާ ތިބާގެ ވެރި އިލާހުގެ ކޯފާޔާ ދެމެދުގަ ލުމެއް. އެއީ ތަޤްވާއެއް. އެއީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔަށް ބިރުގަތުން އެކަންޏެއް ނޫން. އެކަލާނގެ ކޯފާޔަށް ބިރުވެތިވުމާއެކުގަ އެކަލާނގެ ޘަވާބާ ދަރުމަޔަށް އަޅާ އުއްމީދު ކުރުން. އެހެންވީމާ މުއުމިނެއްގެ އީމާންކަން ވަނީ ބިރުވެރިކަމާ، ބިރުވެތިވުމާ، ލޯތްބާ، އުއްމީދު ކުރުމާ، މި ހުރިހާ ކަމެއްގެ މެދުގަ. މުއުމިން އަޅާ އޭނަޔަށް ޔަޤީންވެ ކަށަވަރުވާން ޖެހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީކަން އިލާހަކީ. އެއީ މުއުމިނަކީ. އޭނަޔަށް ﷲ އެއީ ޙައްޤު އިލާހު ކަމުގަ ކަށަވަރުވުން. އެހެންވީމަ، އެކަލާނގެ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ކާއިނާތުގެ ވެރި ކަލާނގެ، ވެރި އިލާހު. އެ އިލާހުގެ އަމުރުފުޅުގެ މައްޗަށް އެއްވެސް މީހެއްގެ އަތްފައެއް ނުވަތަ އެއްވެސް މީހެއްގެ އެދުމެއް، އުއްމީދެއް، އިރާދައެއް، ގަސްތެއް އޭގެ އަސަރެއް ނުކުރާނެ. އެކަލާނގެ ބޭނުންވެވޮޑިގަންނަވާ ކަމެއް، އެކަލާނގެ ބޭނުންވެވޮޑިގެންނެވި ގޮތަކަށް، އެ އިލާހުގެ އިރާދަފުޅާ، އިލާހުގެ ޙިކްމަތާ އެއްގޮތަށް ހިނގަމުންދާ. لا يسأل عما يفعل وهم يسألون. މާތް ﷲ ހިންގަވާ ގޮތާ، އެކަލާނގެ ކުރައްވާ ގޮތާ، އެކަލާނގެ ނިންމަވާ ގޮތާ މެދުގަ އެއްވެސް މަޚްލޫޤަކަށް ސުވާލެއް ނުކުރެވޭނެ. وهم يسألون. އަދި މާދަމާ ޤިޔާމަތް ދުވަހުގަ އެބައިމީހުންނާ ސުވާލު ކުރެވޭނީ، ކަލޭ ކީއްވެގެންތޯ މިވެނި ކަމެއް ކުރީ، ކަލޭ ކީއްވެގެންތޯ އެވެނި ކަމެއް ނުކުރީ. އެއިނީ ހުރިހާ އެންމެންނަކީ އެކަލާނގެ އަޅުން. އެހެންވީމަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެ އިލާހުގެ ހިއްޕެވުމާ، އެ އިލާހުގެ ކުޅަދުންވަންތަކަމާ، އެ އިލާހު ކޯފާ ވޮޑިގަންނަވައިފިނަމަ، އެއަށްވުރެ ބޮޑު ޢަޒާބެއް، އެއަށްވުރެ ބޮޑު ކޯފާއެއް ނުވާކަން އަޅާއަށް އެނގެންޖެހޭ. އެހެންވީމަ، އެކަލާނގެ ކޯފާއާ ޢަޒާބަށް ބިރުވެތިވާ ގޮތަށް، އެހެން އިންސާނެއްގެ ނުވަތަ އެހެން މަޚްލޫޤެއްގެ ކިބައިން ލިބިދާނެ ގެއްލުމަކަށް އަޅާ ބިރުގަނެގެން ނުވާނެ. މަޚްލޫޤުންގެ ކިބައިން ވެސް ގެއްލުން އެބަހުރި. އެކަމަށް އަޅުގަނޑުމެން ބިރުގަނޭ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާއާ ޢަޒާބު، އެ އިލާހުގެ ހިއްޕެވުން އެއީ ބޮޑުވެގެންވާ އެއްޗަކީ، އެއަށް އިންސާނާ އެންމެ ބޮޑަށް ބިރުވެތިވާން ޖެހެނީ. މަޚްލޫޤުންނަކަށް ނޫން. މަޚްލޫޤުން ދެކެ ގަންނަ ބިރު، އެއީ ޠަބީޢީ ބިރެއް. އެހެންވީމަ، އެކަމަކު އެ ބިރު ނުވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒާބު، އެ އިލާހުގެ ކޯފާ، އެ އިލާހުގެ ހިއްޕެވުން، އެއާ އެއްފަދަކޮށްގެން. އަދި ކި މުއުމިނު އަޅާ އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ހިއްޕެވުން އެއަށްވުރެ ގަދަ ހިއްޕެވުމެއް ނުވާކަން. އެހެންވީމަ، އެކަމަށް ބިރުވެތިވެގެން ހުރުން. وأن عذابي هو العذاب الأليم. ﷲ ވަޙީ ކުރައްވަނީ ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ބުނެދެއްވާށޭ، އޭ މާތް ނަބިއްޔާ، وأن عذابي هو العذاب الأليم. ވޭންދެނިވި، ވޭންދެނިވި، އަނިޔާ ބޮޑުވެގެންވާ ބިރުވެރި ނުރައްކާތެރި ޢަޒާބަކީ ތިމަން ﷲ ގެ ޢަޒާބު. ތިމަން ﷲ ގެ ޢަޒާބު. އެފަދަ ޢަޒާބެއް އެހެން އެއްވެސް ފަރާތެއްގެ އަތުގަ ނުވޭ. އެއީ އެކަލާނގެ އެއީ ބާރުވެރިވަންތަ، ކުޅަދުންވަންތަ އިލާހަކީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާ އެކަލާނގެ ޢަޒާބު ޙައްޤުވެދާނެތީ. ދުނިޔެމަތީގަވެސް އަދި ޚާއްޞަކޮށް އާޚިރަތް އެއީ އިންސާނުންގެ ޙިސާބު ކިތާބު ބެލެވޭ ދުވަސް، އެބައިމީހުން ކުޅަ ކަންތައްތަކުގެ ޖަޒާ ސަވާބު ނުވަތަ އޭގެ ޢަޒާބު ދެވޭ ދުވަސް. އެހެންވީމަ އެ ދުވަހަށް ޚާއްޞަކޮށް ރައްކާތެރިވުން އަދި ދުނިޔެމަތީގަވެސް އެކަލާނގެ ފަހަރެއްގަ އަޅަކު ހިއްޕަވާފާނެތީވެ، ބަޔަކު ހިއްޕަވާފާނެތީވެ އެކަމަށް ބިރުވެތިވުން. އެއީ ތަޤްވާގެ ތެރޭގަ ހިމެނޭ އެންމެ ބޮޑު އެއް މާނަ، އެންމެ ބޮޑު އެއް މުހިއްމު އެއް ބައި. އަޅާ ﷲ ގެ ހިއްޕެވުމާ އެކަލާނގެ ޢަޒާބަށް ބިރުވެތިވުން. ދުނިޔެމަތީގަ އަދި އާޚިރަތު. ފަހަރެއްގަ އިންސާނާ ދުނިޔެމަތީގަ ހެޔޮކަންތައްތަކެއް ނުކުރުން، ވާޖިބުތަކެއް ދޫކުރުން، ނުވަތަ އެކަލާނގެ ނަހީކުރެއްވި ކަންތައްތަކަށް އަރާގަތުމުގެ ބަދަލު ދުނިޔެމަތީގަ މީހަކަށް ފަހަރެއްގަ ކޯފާއެއް ޢަޒާބެއް ގޮތަށް ނައިސްދާނެ. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުވަހެއް ކަނޑައަޅުއްވާ ނިންމަވާފަ އެބައިން އެކަލާނގެ ޙިސާބު ކުރައްވާ ދުވަހެއް. އެހެންވީމާ އެކަލާނގެ ވަރަށް ޙަލީމުވަންތަ، ވަރަށް ޙިކްމަތްވަންތަ، އަދި ކިޔޭ އެކަލާނގެ އޯގާވަންތަކަން، އެކަލާނގެ ރަޙްމަތް ވަރަށް ބޮޑު އަޅުތަކުންނަށް އިންތިހާއަށް ފުރުޞަތު ދެއްވާފަ ވަނީ. އެބައިމީހުން ކުރާ ހުރިހާ ކަމެއްގެ ސަޒާ އެބައިމީހުންނަށް ދުނިޔެމަތީގަ ލިބޭނެ ނަމަ، މި ބިންމަތީގަ ދިރިހުރި އެއްވެސް އެއްޗެއް ނެތީސް. އެހެނީ އެކަލާނގެ އަޅުތަކުން އުފެއްދެވީ ބޮޑުވެގެންވާ ޙިކްމަތަކަށްޓަކާ، އެކަލާނގެ އެއްކައުވަންތަ ކުރުމަށްޓަކާ، މި ބިންމަތީގަ އިލާހުގެ އަމުރުފުޅާ އެއްގޮތަށް ދިރިއުޅުމަށްޓަކާ، އެ އިލާހުގެ ވަޙީ އެއީ އަސްލު ކަމުގަ ހެދުމަށްޓަކާ އެކަލާނގެ އިންސާނުން ލެއްވެވި. އެކަމަކު، އެބައިމީހުންގެ ދިރިއުޅުމުގެ މަޤްޞަދު ވަރަށް ގިނަ ބަޔަކު ތަފާތު. ވަރަށް ގިނަ ބަޔަކަށް ދިރިއުޅުމުގެ ޙަޤީޤީ މަޤްޞަދު އޮޅިފައިވޭ. އެހެންވީމާ، އިންސާނުންގެ ތެރެއިން ގިނަ އަދަދަކީ އެކަލާނގެ އެއްކައުވަންތަކަމަށް ކާފަރުވާ މީހުން. އޭގެ ތެރެއިން ގިނަ މީހުންނަކީ، އިންސާނުންގެ ތެރެއިން ގިނަ މީހުންނަކީ އެކަލާނގެ އެއްކައުވަންތަކަމަށް ޝައްކު ކުރާ މީހުން. އެކަލާނގެ އެއްކައުވަންތަކަމުގަ ދުލުކުރިން ބުނާ މީހުންގެ ތެރެއިން ވެސް ގިނަ އަދަދަކީ ޣާފިލުކަމުގަ، ޣާފިލުކަމުގަ އުމުރު ހޭދަކުރާ ބައެއް. އެފަދަ ޙާލަތެއްގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެ އިންސާނުން ކުރާ ހުރިހާ ނުބައި ކަމެއްގެ ބަދަލު ދެއްވާނަމަ، ކިހިނެއްތޯ ވާނީ؟ لو يؤاخذ الله بما كسبوا ما ترك عليها من دابة ولكن يؤخرهم إلى أجل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ އެއްފަހަރަށްވުރެ ގިނަ ފަހަރު ތަޢުބީރު ކުރައްވާފަވޭ މިފަދަ ތަޢުބީރަކުން. ولو يؤاخذ الله الناس بما كسبوا. އާދަމްގެ ދަރީން އިންސާނުން އެބައިމީހުން ކުރާ ކަންތައްތައް، އެބައިމީހުން ކުރާ ނޭއްގާނި ޢަމަލުތައް، އެބައިމީހުން ކުރާ އުރެދުންތަކުގެ ބަދަލުގަ ތިމަން ﷲ އިން ކޮންމެ އުރެދުމަކަށް އެބައިމީހުން ހިއްޕަވާނަމަ، ما ترك على ظهرها من دابة، ما ترك عليها من دابة. މި ބިންމަތީގަ ދިރިހުރި އެއްވެސް އެއްޗެއް ނެތީހޭ. އެކަލާނގެ ކޯފާގެ ސަބަބުން، ޢަޒާބުގެ ސަބަބުން ހުރިހާ އެއްޗެއް ފަނާވެ، ހަނާވެ، ހަލާކުވެގެން ހިނގައްޖެ. އެކަމަކު، ولكن يؤخرهم، އެކަމަކު ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައިމީހުންނަށް މުހުލަތު ދެއްވަނީ، ފުރުޞަތު ދެއްވަނީ އަންނަން އޮތް ވަގުތަކަށް. ފަހަރެއްގަ އޭގެ ތެރެއިން ބަޔަކު މީހުން ތައުބާވެ، އޭގެ ތެރެއިން ބަޔަކަށް ވިސްނި، އޭގެ ތެރެއިން ބަޔަކު އެބައިމީހުންގެ ދިރިއުޅުން ބަދަލުކޮށްފާނެތީ. އެކަމަކު، ﷲ ތަބާރަކަ ވަތަޢާލާ އުރެދުމުގަ ހައްދު ފަހަނަޅާ ދިޔާމަ އިންސާނުންނަށް ޢިބްރަތަކަށްޓަކާ އެވެސް ދިރިތިބި މީހުންނަށް ރަޙްމަތަކަށްޓަކާ އެކަލާނގެ ބައެއް ފަހަރު ކޯފާ ޢަޒާބުގެ ރަހަ އިންސާނުންނަށް ދައްކަވާ. ނޫޙު ޢަލައިހިއްސަލާމުގެ ޤައުމު ދުނިޔެމައްޗަށް އެންމެ ބޮޑު ކޯފާ ޢަޒާބު. ނޫޙު ޢަލައިހިއްސަލާމުގެ ޤައުމު އިސްލާމް ނުވި، ޤަބޫލު ނުކުރި، ރަސޫލާއިން އުރެދުނީ. ﷲ ތަބާރަކަ ވަތަޢާލާ މުޅި ޤައުމު ޣަރަޤު ކުރެއްވި. އަދި ކިޔޭ، އިހުގެ ފަތްފުށްތަކުން ބަލާއިރުގަ ނުވަތަ މި ޒަމާނުގެ ސައިންޓިފިކް ހަމަތަކާ އުސޫލުތަކުން ހޯދާ ތަޙްލީލު ކުރާއިރުގަ މުޅި ދުނިޔެއަށް އެ ތޫފާނުގެ އަސަރު ކޮށްފައިވާ ތޫފާން. އޭގެ ފަހުގަ ހޫދު ޢަލައިހިއްސަލާމުގެ ޤައުމު ހަލާކު ކުރެއްވި. ވަރުގަދަ ޤައުމެއް. ބޮޑެތި ކަދުރު ރުއްވަރުގެ މީހުންގެ ސައިޒް، މީހުންގެ ޤުއްވަތާ ބާރު، އެބައިމީހުން ޖިސްމާނީ ގޮތުން ﷲ ތަބާރަކަ ވަތަޢާލާ ބާރު ދެއްވި ބައެއް. ކަދުރު ރުއްވަރުވެ އެންމެ މީހެއް. އެކަމަކު، ހަތް ރޭ ހަތް ދުވާ ވަންދެން ﷲ ތަބާރަކަ ވަތަޢާލާ ގަދަ ވައެއް ފޮނުއްވެވި. كأنهم أعجاز نخل خاوية. ވަޔަށް ފަހުގަ އެ ޤައުމުގެ ހުރިހާ އެންމެން ހީވަނީ ބިންމައްޗަށް ކަނޑާ އަޅާފަ ހުރި ކަދުރު ރުއްތަކެއް ހެން ﷲ ތަބާރަކަ ވަތަޢާލާ ޤައުމު ސިފަކޮށްދެއްވަނީ. ނަބީ ބޭކަލަށް، ރަސޫލާއަށް އުރެދުނު މީހުންތައް އެންމެން ފަނާ ކުރެއްވި، ހަލާކު ކުރެއްވި. ޞާލިޙު ޢަލައިހިއްސަލާމުގެ ޤައުމު އަޅުގަނޑުމެންނަކަށް މާކަށް ދުރެއް ނޫން. ފެންނަން އެއޮތީ އެންމެންގެ ކުރިމަތީގަ. ޢިމާރާތްތަކާ އެބައިމީހުން ދިރިއުޅުނު ތަން އަދި އަދަށް ދާންދެން. އެކަމަކު ދިރޭ އެއްވެސް އެއްޗެއް ނެތް. ﷲ ހަލާކު ކުރެއްވި ޤައުމު. ولنذيقنهم من العذاب الأدنى دون العذاب الأكبر لعلهم يرجعون. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ރަޙްމަތުގެ ނަބިއްޔާ މި އުއްމަތަށް ފޮނުވުން. އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރައްވަނީ ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހީ. ކުރީގެ ބައެއް އުއްމަތްތައް، ބައެއް ރަސޫލު ބޭކަލުންގެ އުއްމަތްތައް އުރެދުމާ ފުރެދުމުގެ ސަބަބުން އިބަ ﷲ އެއްކޮށް ހަލާކު ކުރެއްވީއޭ، އެއްކޮށް ނެތި ކުރެއްވީއޭ ތިމަން ކަލޭގެފާނުގެ އުއްމަތް. އެގޮތަށް ފަނާ ނުކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި އިލާހޭ، މި ތިމަން ކަލޭގެފާނުގެ އުއްމަތް އެއްކޮށް އެއް ޢަޒާބަކުން އެންމެން ނުހިއްޕަވާނދޭވެ. އެފަދަ ބޮޑު ކޯފާއެއް މި އުއްމަތަށް ނުފޮނުއްވާނދޭވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރޭ. އެ ދުޢާ އިޖާބަ ކުރޭ. މި އުއްމަތް އެކު އެކުގައި ކަލާނގެ ފަނާ ނުކުރައްވާ. އެކަމަކު، މި އުއްމަތުގެ ވަކި ބަޔަކަށް ވަކި ތަނަކަށް ﷲ ގެ ކޯފާއާ ޢަޒާބެއް އަތުވެދާނެ. ކީއްވެގެން؟ އެބައިމީހުންނަށް ފިލާވަޅަކަށް ވޭތޯ، އެބައިމީހުންނަށް ދަރުސަކަށް ވޭތޯ، ނަސޭހަތަކަށް ވޭތޯ. وَلَنُذِيقَنَّهُم مِّنَ الْعَذَابِ الْأَدْنَىٰ دُونَ الْعَذَابِ الْأَكْبَرِ لَعَلَّهُمْ يَرْجِعُونَ. ﷲ ވަޙީ ކުރައްވަނީ ކީރިތި ޤުރްއާނުގަ، ހަމަ ކަށަވަރުން ތިމަން ﷲ އެބައިމީހުންނަށް ބޮޑު ޢަޒާބެއް އައުމުގެ ކުރިން ކުދި ޢަޒާބުގެ ރަހަ ދައްކަވާ ހުށީ. އެބައިމީހުންގެ އުރެދުމުގެ ސަބަބުން، އެބައިމީހުންގެ ފާފައިގެ ސަބަބުން ކުދި ޢަޒާބު، އެބައިމީހުންނަށް ކުދި ޢަޒާބުގެ ރަހަ ދައްކަވާ ހުށީމޭ. ބޮޑު ޢަޒާބެއް އައުމުގެ ކުރިން، لَعَلَّهُمْ يَرْجِعُونَ. އެއީ އެބައިމީހުން އެންމެން ފަނާ ކުރައްވަން ވެގެނެއް ނޫނޭ. އެބައިމީހުންނަށް ކޯފާ ޢަޒާބެއް ފޮނުއްވަން ވެގެނެއް ނޫނޭ. لَعَلَّهُمْ يَرْجِعُونَ. އެބައިމީހުން ޙައްޤަށް ރުޖޫޢަވޭތޯ، ޤުރްއާނަށް އެނބުރި އާދޭތޯ، ތިމަން އިލާހުގެ މަގަށް އެނބުރި އާދޭތޯ. އެއީ ބޮޑުވެގެންވާ ޢަޒާބަކީ ކޮބައިތޯ؟ އާޚިރަތުގެ ޢަޒާބު. وَلَعَذَابُ الْآخِرَةِ أَكْبَرُ لَوْ كَانُوا يَعْلَمُونَ. އެބައިމީހުންނަށް އިނގޭ ނަމަ، އެބައިމީހުންނަށް ވިސްނޭ ނަމަ، އެބައިމީހުންނަށް ޢިލްމު ހުރި ނަމަ، އާޚިރަތުގެ ޢަޒާބު މާ ބޮޑުވެގެންވޭ. މި ދުނިޔޭގެ ޢަޒާބަކީ އެއްވެސް އެއްޗެއް ނޫން. ސުނާމީގަ މަރުވެގެން ދިޔަ، ހަލާކުވެގެން ފަނާވެގެން ދިޔަ ބައެއް ރަށްރަށާ އެތައް ހާސް އިންސާނުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބޮޑު ކޯފާއެއް ނުވަތަ ބޮޑު ޢަޒާބެއް ނޫން. އެއީ ކުޑަ ހިއްޕެވުމެއް. އޭގެ ސަބަބުން އެތައް ބަޔަކު އިސްލާމްވެ، އެތައް މުސްލިމުންނެއް ޣާފިލްކަންމަތީ ތިބި އެތައް ބަޔަކު ނަމާދު ކުރަން ފަށާ ޙައްޤަށް ރުޖޫޢަވި. އެކަމަކު ހިތާމަޔަކީ، އަޅުގަނޑުމެންނަށް އިއްޔެގަ ނަމާދު ޤާއިމްކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާކޮށް، ރޯދަ ހިފާ، ހެޔޮ ޢަމަލު ކުރަމުން އައި ސުނާމީގެ ސަބަބުން ރަނގަޅުވި އެތައް ބަޔަކު މިއަދު ހަނދާން ނެތިއްޖެ، އަނެއްކާ ޣާފިލްވެއްޖެ. ލޮބުވެތި އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ހިއްޕެވުން، އެ އިލާހުގެ ކޯފާ، އިލާހުގެ ޢަޒާބުން ސަލާމަތްވުމަށްޓަކާ އެކަލާނގެ އަމުރުތަކަށް ކިޔަމަންގަތުން. އެ އިލާހުގެ ވާޖިބުތައް، އެ އިލާހު ވާޖިބު ކުރައްވާފައިވާ ކަންކަމަށް ރައްކާތެރިވުން، ޚާއްޞަކޮށް ފަރުޟު ފަސް ނަމާދު ޤާއިމް ކުރުން، އަދި ޙަރާމް ކުރެއްވި ބޮޑެތި ފާފަތަކުން ދުރުހެލިވެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ. ހިތްވަރާއެކު މަސައްކަތް ކުރަން ޖެހޭނެ. އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާ ތަޤްވާވެރިވުމަކީ، ތަޤްވާގެ ސިފަ ނުލިބިއްޖެ މީހަކީ ފަހުން ހިތާމަ ކުރާނެ މީހެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ އެ އިލާހުގެ ޢަޒާބަށް ބިރުވެތިވާ، އިލާހުގެ ހިއްޕެވުމަށް ބިރުވެތިވާ، އެކަލާނގެ ޢަޒާބުން ސަލާމަތްވެގެންވާ ރަނގަޅު ޞާލިޙު އަޅުންކަމުގަ ލައްވާށި. وآخر دعوانا الحمد لله رب العالمين. الحمد لله رب العالمين، والصلاة والسلام على المبعوث رحمة للعالمين، صلوات الله وسلامه وبركاته عليه وعلى آله وصحبه ومن والاه. أما بعد. ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ތަޤްވާވެރިވުމުގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭ އަނެއް މުހިއްމު ބަޔަކީ، އެކަލާނގެ ދެކެ އިންސާނުން އަބަދު ބިރުގަނެ، އެކުގަ ބިރުގަނެ، އެކަލާނގެ ކޯފާ ޢަޒާބު ނޫން އެއްޗެއް ނުވާކަމުގަ ހީވެގެން ނުވާނެ. ذلك ظن الذين كفروا. އެއީ ކާފަރުން ހީކުރާ ގޮތް. ކާފަރުން ހީކުރާ ގޮތް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހަމައެކަނި ކޯފާއަށް ވޮޑިގަންނަވާ، ހަމައެކަނި ޢަޒާބު ދެއްވާ ކަލާނގެކޭ ނޫން. ޙައްޤު އިލާހު ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ޢަދުލުވެރިކަމުން ކާފަރުންނަށް، ނުކިޔަމަންތެރިންނަށް އޭގެ ޙައްޤު ޢަޒާބު އެކަލާނގެ ދެއްވާނެ. އެކަމަކު، އެކަލާނގެ ރަޙްމަތާ، އެކަލާނގެ އޯގާވަންތަކަމަކީ އެކަލާނގެ ޢަޒާބާ، އެކަލާނގެ ކޯފާއަށް ވުރެ ބޮޑުވެގެންވާ އެއްޗެއް. އެހެންވީމާ، އެކަލާނގެ ކާފަރުވެވޭއިރު، އެކަލާނގެ އުރެދެވޭ އިރުގަ، ބިންމަތީގަ އެކަލާނގެ އުރެދުން އިންތިހާއަށް ޢާއްމުވެފަވާއިރުވެސް، އެކަލާނގެ އަޅުތަކުން ދޫކުރައްވާފަވަނީ. އަޅުގަނޑުމެންނަށް ރެޔާ ދުވާލު ކިތައް ފާފަ ކުރެވޭތޯ، އެކަމަކު އަޅުގަނޑުމެންނަށް ތައުބާވުމުގެ ފުރުޞަތު އެކަލާނގެ ހުޅުވާލައްވާފަ ދެއްވަވާފަވަނީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، إن الله يبسط يده في الليل ليتوب مسيء النهار، ويبسط يده في النهار ليتوب مسيء الليل. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ދީލަތިކަމުގެ އަތްޕުޅު ވަނީ ހުޅުއްވާފަ. ރޭގަނޑުގަ ފާފަކުރާ އަޅުތަކުންނަށް ތައުބާވުމަށްޓަކާ ދުވާލު އެއްކޮށް ދޫކޮށްލައްވާފަ. ދުވާލުގަ ފާފަ ކުރާ އަޅުތަކުން ތައުބާ ވުމަށްޓަކާ ރޭގަނޑު އެއްކޮށް ދޫކޮށްލައްވާފަ. އެކަމަކު، ތައުބާގެ ދޮރު ބަންދުވާ ވަގުތެއް އެބައޮތް. حتى تطلع الشمس من مغربها. އެއްވަގުތަކީ މަޣްރިބް ފަރާތުން އިރުއަރާ ދުވަސް. އެއީ ދުނިޔޭގެ ނިމުން. ދުނިޔޭގެ ނިމުން. އެވަގުތުގަ އިންސާނު ވިޔަފާރީގަ މަޝްޣޫލުވެފަ ތިބި މީހުން، މަސައްކަތުގަ މަޝްޣޫލުވެފަ ތިބި މީހުން، ކުޅިވަރުގަ މަޝްޣޫލުވެފަ ތިބި މީހުން، ދުނިޔޭގަ ޣާފިލުވެފަ ތިބި މީހުން، އެކަލާނގެ އަޅުކަން ކުރަން ހަނދާން ނެތިފަ ތިބި މީހުން، ތައުބާވާން ހަނދާން ނެތިފަ ތިބި މީހުން، ޣާފިލުކަމުގަ ތިބި މީހުން، ތެޅިގަނެފަ ދުއްވާގަންނާނެ. އެކަމަކު، ދެން ތައުބާ ޤަބޫލު ނުވެވޭނެ. ތައުބާގެ ދޮރު ބަންދުވާ ވަގުތު އެއީ. އަނެއް ވަގުތަކީ، إن الله يقبل التوبة من عباده حتى يغرغر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންގެ ތައުބާ ޤަބޫލު ކުރައްވާ، އޭނާ ޣަރްޣަރާގެ ވަގުތު އައުމުގެ ކުރިން އޭނާ ތައުބާ ވެއްޖެނަމަ، އޭނާގެ ކުރިމަތިން މަރު ފެނި، އޭނާގެ ފުރާނަ ނުކުންނަނީ ކަން ހީވީމަ ދެން އޭނާ ތައުބާ ވެއްޖިއްޔާ، އެ ތައުބާ ޤަބޫލު ނުވޭ. ފިރްޢައުން ދުނިޔޭގަ ވަރަށް ބޮޑު ޙަޟާރަތެއް އުފެއްދި މީހެއް. ދުނިޔޭގަ ވަރަށް، ވަރަށް ޕަވަރފުލް، ވަރަށް ބާރުގަދަ ވެރިކަމެއް ހިންގި މީހެއް. އޭނަގެ އަތުގަވާ މުދާވެރިކަމާ، އޭނަގެ އަތުގަވާ ކުޅަދާނަކަން، މުއްސަނދިކަން، ތަނަވަސްކަން، އޭނަގެ އަތުގަވާ ޓެކްނޮލޮޖީ، އޭގެ މައްޗަށް ފަޚުރުވެރިވެ ބޮޑާވި މީހެއް. މީސްތަކުންނާ ދިމާލަށް أنا ربكم الأعلى، ކަލޭމެންނަށް ކާންދީ، ބޯންދީ، ކަލޭމެން ބަލަހައްޓާ ގެންގުޅުއްވާ މި ހުރިހާ ކަމެއް ހިންގާ މި ވެރިފަރާތަކީ ކަލާނގެއަކީ ތިމަންނައޭ. މިހާ ހިސާބަށް އޭނަ ދަޢުވާ ކުރި މީހެއް. އެކަމަކު، މޫސާ ޢަލައިހިއްސަލާމް ބަނޫ އިސްރާއީލުގެ ފަޤީރު ނިކަމެތި އަޅުންގެ ތެރޭގަ އުފަންވި ނިކަމެތި ކުއްޖެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ނަބިއްޔެއް ރަސޫލެއް ކަމުގަ ހެއްދެވި މޫސާ ޢަލައިހިއްސަލާމްގެ އަތްޕުޅުން އޭނާގެ ހަލާކު އައި. ފިރްޢައުނު ޣަރަޤު. އެކަމަކު، ޣަރަޤުވާންވި ވަގުތުގަ، ރާޅުގަނޑު ބިނދިގެން އޭނާގެ ބޯމައްޗަށް ވެއްޓެންވި ވަގުތުގަ އޭނަ ޔަޤީންވި ދެން ސަލާމަތެއް ނެތްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ނޫނިއްޔާ. އެ ވަގުތުގަ އޭނަ ގޮވާލި އަޑު އުފުލި، آمنت بما آمن به بنو إسرائيل. آمنت بالذي آمن به بنو إسرائيل. ތިމަންނަ އީމާން ވެއްޖެ ބަނީ އިސްރާއީލު މީހުން އީމާން ވެގެން ވާ ކަލާނގެއަށް. ތިމަންނައަކީ ކަލާނގެއެއް ނޫނޭ. ތިމަންނައަކީ އެ ކަލާނގެ އަޅެއްކަމުގަ ތިމަންނަ އީމާން ވަމޭ. ޝަހާދަތް. އެކަމަކު، ﷲ ގެ ޙަޟްރަތުގަ ޤަބޫލު ނުވި. ސަބަބަކީ، މަރު ފެނުނީމަ، މި މަރުވީއޭ، މި ނެތުނީއޭ، މި ދިޔައީއޭ، އެހެން ހިތަށް އެރީމަ، އެފަދަ ޙާލަތުގަ އޭނަ ތައުބާވި. އެހެންވީމަ، އާދަމްގެ ދަރިޔާ، އޭނާ މުޅި އުމުރުގަ އޭނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑު ފުރުޞަތެއް ދެއްވާފަ ވަނީ، އޭނާ ހެޔޮމަގަށް އެނބުރި އަންނަން، ތައުބާވާން، ރަނގަޅުވާން، އިސްތިޣްފާރު ކުރަން، ނަމާދު ޤާއިމު ކުރަން، އެކަލާނގެ ރަޙްމަތާ، އެކަލާނގެ ފުއްސެވުން ޙާޞިލު ކުރުމަށް. އެއީ ފަސޭހަ ކަމެއް. އެކަމަކު، އަޅާ ޣާފިލުވި. އޭނަގެ ފުރާނަ އޭނަގެ ހަށިގަނޑުން ދަމާގަންނަވޭ ހިސާބަށް ދިޔާމަ، އޭނަ މަލަކުލް މައުތު ފެނުނީމަ، އެވަގުތުގަ ދެން ތައުބާވެގެން، އޭނަގެ ތައުބާ ޤަބޫލެއް ނުވާނެ. ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އޯގާވަންތަ، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ އިލާހު. އެހެންވީމަ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ތައުބާގެ ފުރުޞަތު ހުޅުއްވާފަ އޮތީ. މީހަކަށް ކިތަންމެ ބޮޑު ފާފައެއް ކުރެވުނަސް، ކިތަންމެ ގިނަ ފާފައެއް ކުރެވުނަސް، އޭނާ އެކަން ހަނދާންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަވަސްވެ ގަނެފީމުން އެކަލާނގެ ޤަބޫލު ކުރައްވާ. އެކަލާނގެ ޤަބޫލު ކުރައްވާ. އަދި ކިޔެއް، އޭނަ ފާއިތުވެ ދިޔަ އުމުރުގެ ބޮޑު ބައެއް އޭނާގެ ހެޔޮ ޢަމަލުތަކުގެ ސަބަބުން، ނަމާދު ޤާއިމު ކުރުމުގެ ސަބަބުން، އިސްތިޣްފާރުކޮށް، ދުޢާކޮށް، ޛިކުރު ތަސްބީޙަ ކިޔުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެބައިވެސް އަނބުރާ ޙާޞިލު ކޮށްދެއްވާ ޘަވާބާ ދަރުމައެއްގެ ގޮތުން. އެހެންވީމަ މާތް ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންގަވާފަ ވަނީ، نبئ عبادي أني أنا الغفور الرحيم وأن عذابي هو العذاب الأليم. ތިމަން އިލާހުގެ އަޅުތަކުންނަށް ބުނެދެއްވާށޭ، ބަޔާންކޮށްދޭށޭ. نبئ عبادي أني أنا الغفور الرحيم. ތިމަން ﷲ އޭ މީ ޣަފޫރު ރަޙީމަކީ، ފާފަ ފުއްސަވާ، ޢަފޫ ކުރައްވާ، މާފު ކުރައްވާ ފަރާތަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ޢަފޫ ކުރައްވާ، މާފު ކުރައްވާ ފަރާތަކީ. އެކަލާނގެ އެއީ ގަދަފަދަވެގެންވާ ވޭނާ ޢަޒާބު ވެސް ދެއްވުމަށް ކުޅަދުންވަންތަ ފަރާތަކީ. ލޮބުވެތި އަޚުން، އެހެންވީމަ އެކަލާނގެ ދެކެ ލޯބިވާންޖެހޭ. އިންސާނާގެ ހިތުގަ އެއަށްވުރެ ވަކިން ލޯބިވާ ފަރާތެއް ވެގެން ނުވާނެ. އިންސާނާ ނެތުމުގެ ތެރޭ ވުޖޫދަށް ލެއްވި އެކަލާނގެ. އިންސާނާ ރަޙްމަތް ލެއްވެވި އެކަލާނގެ. އޭނަގެ ވަށާގެން ގުނާ އަދަދު ނުކުރެވޭހާ ގިނަ ގުނަ ރިޒްޤު ދެއްވެވި އެކަލާނގެ. އެހެންވީމަ އެކަލާނގެ މަތިން އަޅާ ހަނދުމަ ނެތިގެން ނުވާނެ. ކޮންމެ ހާލަތެއްގަ ކޮންމެ ތާކު ވިޔަސް އެއީ ތަޤްވާ. ﷲ ހަނދުމަ ކުރަން ޖެހޭނެ. ކުށެއް ކުރެވިއްޖިޔާ، ފާފައެއް ކުރެވިއްޖިޔާ، ހެޔޮކަމެއް ކޮށްގެން އެ ކުށް ފޮހެލަން ޖެހޭނެ މި ދުނިޔެ މަތީގަ. ތައުބާ ވާން ޖެހޭނެ. އަނެއްކާވެސް ފަހަރެއްގަ ކުށެއް ކުރެވިދާނެ. ކުރެވިއްޖިއްޔާ، ތައުބާ ވާން ޖެހޭނެ. ހެޔޮ ޢަމަލު ބަދަލުގަ ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ މަރު އަންނާނީ ކޮން ވަގުތެއްގަ ކޮން ދިމާލަކުން ކަމެއް. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެންގެ ރައްޓެހިން، ގާތް މީހުން، ބޮޑެތި ޝަޚްޞިއްޔަތުން، މީހުންގެ ފުރާނަ ސަލާމަތްކޮށްދީ، މީހުން ހިމާޔަތްކޮށްދޭ މަސައްކަތްކުރާ ޑޮކްޓަރުން، ހުރިހާ އެންމެން، ހުރިހާ އެންމެން ގަޑި ޖެހުނީމަ ﷲ ގެ ޙަޟްރަތަށް ދާންޖެހޭ. އެއްވެސް މީހަކު ސަލާމަތެއް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ އެކަލާނގެ ކުއްތަންވެ އެކަލާނގެ ފުއްސެވުން ލިބޭތޯ އަބަދާއަބަދު މަސައްކަތް ކުރަންޖެހޭ. އެކަލާނގެއަކީ އޯގާވަންތަ ރަޙްމާންވަންތަ އިލާހު. އެކަލާނގެ ފުއްސެވުމާ ރުއްސެވުމަށް އެދި އަބަދާ އަބަދު އަޅުގަނޑުމެން ދަންނަވަންޖެހޭ. އަޅުގަނޑުމެން މި މަތިވެރި މަގު ދެއްކެވި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް، އެކަލޭގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި އަބަދާ އަބަދު ދުޢާ ކުރަންޖެހޭ. ހުކުރު ދުވަހަކީ އެ ދުވަހަށް އެކަމަށް ޚާއްޞަވެގެންވާ ދުވަހެއް. އަދި އެނޫން ވެސް ކޮންމެ ވަގުތެއްގަ އަޅާ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމަ އެންމެ ފަހަރަކު اللهم صل على محمد މިހެން ބުނެފިނަމަ، ﷲ ތަބާރަކަ ވަތަޢާލާ 10 ފަހަރު އެ އަޅަކަށް ރަޙްމަތް ލައްވާ. 10 ފަހަރު. އެންމެ ފަހަރަކު ޞަލަވާތް ކިޔުމުގެ ބަދަލުގަ. ލޮބުވެތި އަޚުން، އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މުޅި ޙަޔާތްޕުޅު ހޭދަކުރެއްވި މި އުއްމަތަށްޓަކާ، މި އުއްމަތް ހިމާޔަތްކޮށް ސަލާމަތްކުރުމަށްޓަކާ، އަދި މާދަމާ ޤިޔާމަތް ދުވަހުގަ ﷲ ގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެންގެ ފާފަ ފުއްސަވާތޯ ޝަފާޢަތްތެރިވާނީ ވެސް އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނަށް ގިނަ ގިނައިން ޞަލަވާތް ކިޔަވާ، އެކަލޭގެފާނު ދެކެ ލޯބިވީ ވަރަކަށް، އެކަލޭގެފާނަށް ތަބާވުމުގަ އަޅާ ކުރިއަރާ ދިޔަ ވަރަކަށް އެކަލޭގެފާނުގެ ޝަފާޢަތް އަޅާއަށް ޙައްޤުވާނެ. اللهم صل وسلم وبارك وأنعم على عبدك ورسولك محمد وعلى آله وصحابته ومن سار على نهجه واقتفى أثره إلى يوم الدين. وارض اللهم عن الخلفاء الراشدين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة أجمعين، وعنا وعنهم برحمتك وكرمك يا أكرم الأكرمين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين، يا قوي يا عزيز، يا من بيده ملكوت كل شيء وهو على كل شيء قدير. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، ولذكر الله أكبر، والله يعلم ما تصنعون.